ครับ ก็สวัสดีตอนเช้าๆ ครับผม สุผู้สุคนครับ พาเข้าป่าหาอยู่หากินอีกคือเก่าพี่น้องครับผม บ่ได้มา 2 มื้อแล้วครับ ไปหว่านข้าวอยู่ มื้อนี้ก็เลยลองมาแวะเบิ่งป่าเห็ดก่อนพี่น้องครับ บ่รู้ว่าเห็ดมันออกบ่ออกพี่น้องครับ จั่งใดก็ลองหาเบิ่งก่อน ป่าก็ทรงเงียบๆ อยู่ครับ บ่ทันมีคนมาหาเห็ด เอ้า ติดตามลุ้นครับผมว่าสิหมานเห็ดหยัง พอได้แกงบ่ โอ้ เห็ดผึ้งทหาร แดดฮ้อนดอกจนว่าแตกครับ ดอกแตกเบิด ปวกก็กินครับ นี่ ช่วงนี้อากาศฮ้อนนะ เห็ดแป้งครับ สองดอก มีดอกนึงครับผม เห็ดแป้งกะดอกบ่ใหญ่ครับ ดอกน้อย เก็บไปเรื่อยๆ อีกดอกนึงครับผม ขึ้นอยู่เป็นแปลน อีกดอกนึงครับผม เห็ดน้ำหมากดอกน้อย นี่พ้อเห็ดนาแลครับ นี่ดอกบักใหญ่ครับ เห็ดนาแล เกือบเปื่อยแล้วครับ แกงได้อยู่ หาไปเรื่อยๆ ตามนี่แหละครับ พ้อดอกหนึ่งครับ เห็ดนาแล ดอกงามๆ เลยครับ ย่างมาตั้งโดน นี่ครับผม เห็ดผึ้งทหารครับนี่ เสร็จละ นี่ สี่ดอก อากาศร้อนครับผม ดอกมันเลยแตก เห็ดผึ้งดำครับ นี่ อู้ ดอกกำลังงามเลย นี่ครับ ดอกงามๆ อันนี้ก็กินได้คือกันครับ หลายคนยังบ่ทันกล้ากินนะครับผม นี่ ในประเภทเห็ดผึ้งนี่ ชาวบ้านเก็บไปกินได้เบิดนะครับ ยังบ่เห็นว่าเบื่อนะครับผม อันนี้ก็คือกัน แกงกินได้ครับ มันจะมีขมกับหวานเท่านั้นแหละ แต่ว่าอันนี้ออกขมครับผม อีกดอกหนึ่ง หมู่มันครับผม ดอกเทาๆ ดอก เอาอยู่ครับ อีกดอกหนึ่งครับผม พังละ เห็ดผึ้งทหาร เห็นอีกแล้วครับ สองสามดอก อู้ หลายดอกอยู่ สี่ดอกตัวนี้ เก็บครับผม อ๋อ อันนี้เป็นเห็ดอีกชนิดหนึ่งครับผม เห็ดผึ้ง อันนี้มันคล้ายๆ เห็ดผึ้ง เห็ดผึ้งแดงครับ แต่ว่าแดดมันเผานะ ผมสังเกตจากขาเนี่ยครับ ขาแดงๆ อันนี้หวานครับผม ขึ้นเป็นหมู่แล้วประมาณสี่ห้าดอก เท่านี้ นี่ครับ เก็บไปเรื่อยๆ ครับ เริ่มมีเห็ดผึ้งหวานแล้ว อันนี้เป็นขมเบิดเลยครับ แต่ว่าอันนี้หวานนะ ลางคนก็เอิ้นเห็ดผึ้งครามนะครับผม เนี่ย จับแล้วมันสีคราม เป็นสีครามเนาะครับเนาะ แต่ว่าผมเอิ้นเห็ดผึ้งแดงครับ ปกติมันสีแดง หามันถืกแดด อ่ะ เก็บไปเรื่อยๆ อันนี้เก็บมาเป็นไข่เห็ดทหารครับผม กินได้คือกันครับ เอาไปก้อย เอาไปแกงได้ครับ ดอกน้อยๆ ครับ แป้ง อันอีกสองดอก เกือบเปื่อย ดอกนี้ สองดอก แห้งแล้งครับ มันก็สิดอกบ่ใหญ่ ดอกน้อยๆ มีแป้ง นี่ ดอกหนึ่ง ดอกห้างๆ ดอกครับ นี่ แดดเผาครับผม อากาศมันร้อน แต่ว่าแกงได้อยู่ อ้าว ครับผม ตอนนี้ก็ย่างไกลเติบครับผม นี่ครับ เห็ดมันยังบ่ทันได้ออกพี่น้องครับ นี่ก็ออกห่างๆ นะครับ เก็บไปหม่องละดอกสองดอกพี่น้องครับ เห็ดกะดอกเทาๆ แห้งๆ ดอกครับ อากาศมันร้อนเนาะครับเนาะ นี่เห็ดก็อยากแห้งๆ เนี่ย แต่ว่าแกงแซ่บนะครับ แกงหวานดี เห็ดแบบนี้ เห็ดน้ำแป้ง นี่แหละ เห็ดน้ำแป้ง พอได้เก็บ พอได้แกง เดี๋ยวก็สิแกงกินสวยนี่แหละพี่น้อง กินสด กินร้อนๆ เห็ดดอกเทาๆ เห็ดบ่ทันได้ออกครับผม อากาศก็ร้อนเอ้านะครับ เป็นตาเห็ดออกอยู่ แต่ว่าก็บ่ทันได้ออกครับผม เอาไว้เดี๋ยวมาจอบเบิ่งใหม่พี่น้องครับผม สำหรับคลิปนี้ก็หามาฝากได้เพียงเท่านี้ละ นี่ครับ ก็เอาไปพ้อกันใหม่คลิปหน้าครับผม สำหรับคลิปนี้ก็ขอตัวกลับบ้านก่อนครับ บ๊ายบายครับ สวัสดีครับ เห็ดผึ้งทหาร อันนี้แกงแซ่บอยู่ครับผม แกงหวานอยู่ ผมเอิ้นเห็ดผึ้งแดงนะ เห็ดผึ้งเนี่ย มันบ่มีชื่อเฉพาะนะครับผม ก็เอิ้นตามท้องถิ่นนั้นๆ นะครับ อาจจะมีหลายชื่อ เห็ดผึ้งคราม เห็ดผึ้งเลือด เห็ดผึ้งไตไก่ อิหยังก็ว่าไป หลายอย่างครับ กลับบ้านครับผม